สืบเนื่องจากว่าปลาทูมันเหลืออยู่เคิ่งโต ก่อนหน้านี้ก็ได้ทอดให้คนน้อยไป มันเหลือก็เลยเกิดความเสียดายค่ะ ทั้งย้านมันเสียนำ อันที่จริงพ่อเพิ่นว่าเพิ่นสิทอดเอง แต่พอดีเพิ่นต้องเอาคนน้อยไปนอน เนื่องจากว่าแม่ขายของ เพิ่นก็สั่งความไว้ว่าอย่าเฮ็ดไหม้เด้อ ทอดให้มันสุก ก็เลยว่าข้อยทอดได้อยู่ดอก ข้อยก็พอเฮ็ดกับข้าวได้อยู่ อันเรื่องงานบ้านนี่ข้อยก็เฮ็ดได้เป็นทุกอย่างเด้ค่ะ ถนัดทุกอย่าง แต่ยกเว้นเรื่องกับข้าว จักมันเป็นหยัง มันรู้สึกว่ามันบ่ค่อยถนัด ถามว่าเฮ็ดเป็นบ่ ก็เฮ็ดเป็นเกือบซุอย่างแหละค่ะ แต่ถามว่าแซ่บบ่นั่นก็ให้คนซิมแหละค่ะ เป็นคนตัดสิน พอลองให้พ่อให้แม่พี่ให้น้องกินเบิ่ง เขาก็บอกว่าให้ผัวสูนั่นล่ะค่ะเฮ็ดดีกว่า สงสัยสิแซ่บแฮงค่ะ ทุกคนเลยบอกว่าบ่ต้องเฮ็ดอีกดอก โตนี้ลองมาพากย์เสียงในแอปใหม่ค่ะ ก็ยังบ่ทันถนัดปานใด อาจสิเสียงแปลกๆแหน่เด้อค่ะ ซอยฟังๆแหน่เด้อค่ะ เดี๋ยวสิปรับปรุงไปเรื่อยๆ แต่ข้อยฟังเองก็ยังแปลกๆ แล้วล่ะค่ะ ปลาทูข้อยก็สีสันงามอยู่เด้ค่ะ ว่ามันมีอยู่เคิ่งโตก็อย่าเพิ่งว่าเด้อค่ะ ว่าเคิ่งโตก็ถ่ายให้เบิ่ง ก็ย้อนว่าบ่มีฮู้ว่าสิถ่ายหยังลงนี่ล่ะค่ะ ก็เลยถ่ายให้เบิ่งก่อน อันที่จริงก็มีกับข้าวแล้วแหละค่ะ เพิ่นเฮ็ดลาบไว้ ลาบเพิ่นก็เป็นตาแซ่บอยู่ ขอปิดคลิปไปหากินข้าวก่อนเด้อค่ะ